హాయ్ నా వెల్కమ్ టు ది లాడర్ గేమింగ్. ఈరోజు మన వీడియో అయితే చాలా బాగుంటుంది. ఈ వీడియో అనేది దాకా చూడండి. మ్యాచ్లో సోలో స్క్వాడ్ ఆడుతున్నాం. చూడండి మన గేమ్ ఎలా ఉంటుందో. అలా మీరు చూస్తున్నారు కానీ ఫ్రెండ్స్కి అయితే షేర్ చేయట్లేదు, సబ్స్క్రైబ్ చేయట్లేదు చూస్తున్న వాళ్ళందరూ. అండ్ ఇంకోటి షేర్ చేయండి అన్న, లైక్ కూడా చేయండి. మన ఇంటి రోజులు బట్టి వీడియో చేస్తున్నాం కానీ ఏవి వీడియో దాడట్లేదు. గమ్ముని మనకి సబ్స్క్రైబర్స్ వల్ల కానీ అన్ని వ్యూస్ రావట్లేదు. మీరు షేర్ చేయండి, షేర్ చేస్తేనే కదా ఇంకా చేయాలని మనకైతే సపోర్టింగ్ ఉంటుంది. ఇంకా వీడియో చేయాలని ఆసక్తి కూడా కంపల్సరీ షేర్ చేయండి అన్న. ఈ పేదవాడికి మీరు షేర్ చేయండి. మీరు చేసి ఒక్కొక్క షేర్ ఒక్కొక్క సబ్స్క్రైబ్ నాకు చాలా వీడియో చేయడానికి చాలా సపోర్ట్గా ఉంటుంది. కంపల్సరీ షేర్ చేయండి వీడియో. సోలో స్క్వాడ్ ఆడుతున్నాం. స్క్వాడ్ ర్యాంక్ మ్యాచ్. ఈ మ్యాచ్ వీడియో కొడతాం అనేది ఎండదాకా చూడండి. అలా మర్చిపోకుండా మీరు చూసినందుకు ఒక్క షేర్ అండ్ ఒక సబ్స్క్రైబ్, ఒక లైక్ ఈ మూవీ చేస్తే కనుక మన ఛానల్కి, మన వీడియోకి నాకు చాలా సపోర్ట్గా ఉంటుంది. నేను వీడియో చేయడానికి ఇంకా ఎంకరేజ్ అంటే చాలా సంతోషంతో ఇంకా వీడియో చేస్తాను అని కోరుకుంటూ, మీకు ఏ వీడియో కావాల్సి వచ్చినా ఈ వీడియో చేయమంటే ఆ వీడియో టాపిక్ నేను చేస్తాను. మర్చిపోకుండా కామెంట్ చేయండి, నా ఫ్రెండ్స్కి షేర్ చేయండి. పెద్ద పెద్ద యూట్యూబర్కి అయితే మీరు చేస్తారు, సబ్స్క్రైబ్ షేర్ కూడా చేస్తారన్న. ఈ చిన్న యూట్యూబర్ కూడా చేయండి అన్న. మీరు సపోర్టు అంటే మీకు టాపిక్ చేస్తున్నాను అయితే చేస్తారు. అలాగే చిన్న చిన్న ప్లేయర్స్ చేస్తారన్న. ప్లీజ్ ఒక షేర్ చేయండి, ఒక సబ్స్క్రైబ్ చేయండి, లైక్. ఈ మూడో దాన్ని చేస్తే సరిపోతాను. ఏమనుకోలేదు, కంపల్సరీ షేర్ చేయండి నా ఛానల్ని. కొంచెం డైమండ్స్ అంటే మనీ ఇచ్చిన వాళ్ళకి, అంటే టాప్అప్ చేసిన వాళ్ళకి ఇట్లా మీరు చేస్తారు. ప్లీజ్ అన్న కొంచెం ఈ పేదవాడికి సపోర్ట్ చేయండి. మనం అయితే టాప్అప్ చేయలేము. మీరు ఇంకా సపోర్ట్ ఇస్తూ ఉంటే భవిష్యత్తులో మనం వాళ్ళకి చాలా త్వరగా ఫాస్ట్ షేర్ చేయండి మన ఛానల్ని. ముందు వీడియోకి అయితే చూసారు కదా 37 వ్యూస్ వచ్చాయి. ముందు వీడియో కంటే పర్లేదు ఆ వీడియో. ప్లీజ్ అన్న ఖచ్చితంగా షేర్ చేయండి అన్న. ఈరోజు వీడియో వీడియోని పెట్టలేను అంటే టుమారో అంటే నెక్స్ట్ సండే పెడతాను. ఇంకెప్పుడు ఖాళీ దొరికితే పెట్టవచ్చు. కంపల్సరీ చేయండి. ఈ వీడియో ఇక్కడ దాకా ఉంటుంది. ఖచ్చితంగా మర్చిపోకుండా షేర్ చేయండి ఫ్రెండ్స్కి. ప్రతి ఒక్కరు ఒక లైక్ షేర్ చేస్తారు ప్లీజ్. అయినా ఇది ఒక విషయం ఏంటంటే, నాకు యూట్యూబ్ ఛానల్ ఇన్స్పిరేషన్ ఎవరంటే OD18 గేమింగ్ తెలిసే ఉంటారు చాలామందికి. అతను యూట్యూబ్ ఛానల్ ఇన్స్పిరేషన్. ఇది ఎవరు అడగలేదు, నాకు చెప్పాలనిపిస్తుంది చెప్తున్నాను. తను కూడా ఫాలో